ތައްޔާރުވަމުން ދާއިރު އަޅުގަނޑު ދަންނަވާލަން ހުރިހާ ބެލުންތެރިން އަދި ޓީމްތަކުގެ މައުލޫމާތުތަކާ ދަންނަވާލަން. މާދަމާ ޝެޑިއުލް ކުރެވިފަ މިވަނީ އަށް މެޗް. އެ މެޗްތައް ދަންނަވާލަން. މާދަމާ ރޭގެ ފުރަތަމަ މެޗަކީ ވީކޭ ގޯޅި އަދި ޓީނޭޖް ނިއު ޖެނެރޭޝަން. މާދަމާ ރޭގެ ދެވަނަ މެޗަކީ ވޯންޓެޑް އަދި މަސްތޮޑި ސްޕޯޓްސް ކްލަބް. މާދަމާ ރޭގެ ތިންވަނަ މެޗަކީ ޔޫއެން ޕާކް އަދި ކްލަބް ޒެފްރޯލް. މާދަމާ ރޭގެ ހަތަރުވަނަ މެޗަކީ އެލްޓީ އަންޑަގްރައުންޑް އަދި ކުޑަ ހެންވޭރިއަންސް. މާދަމާ ރޭ ފަސްވަނަ މެޗް ސަހަރު ނައިން ސްޓާ އަދި ޓީސީ އެޓަރނިޓީ. މާދަމާ ރޭގެ ހަވަނަ މެޗް ހައްހާ ވައިކަންމަތި އަދި އޮއެހާ ކަންމަތި. މާދަމާ ރޭ ހަތްވަނަ މެޗު ޔެސް އޯ ނޯ ޑި ލޮރެންޒޯ އަދި ގްރީން ސްޓްރީޓް ޕަންޗް. މާދަމާ ރޭގެ ފަހު މެޗް އަށްވަނަ މެޗް ބީޖީ ނިއު ޖެނެރޭޝަން އަދި ޓީސީ ފްރެޓަރނިޓީ. މާދަމާ ރޭ މުބާރާތުގެ މެޗުތައް ފެށުމަށް ހަމަޖެހިފަ ވަނީ 8:30ގަ. ވީމާ ޓީމްތައް ނުވަތަ ފުރަތަމަ ބައްދަލުކުރާ ޓީމްތައް 8 ޖަހާއިރު މައިދާނަށް ހާޒިރުވުމަށް ދަންނަވާލަން. އަދި އަޅުގަނޑުމެން އެސޯސިއޭޝަނުން އެ ޓީމްތަކަށް އަންގާނެ ކަން ވެސް ދަންނަވާލަން. މިހާރު އެތެރޭގަ މިއޮތީ މަސްތޮޑި ޓައިޓަންސް، ބޭރުން ކޮން ޓީމެއް؟ ޔޫއެންއެސް. ގަޑި ތައްޔާރު، ސްކޯބޯޑް ތައްޔާރު، ފަނޑިޔާރުން ތައްޔާރު. ދެ ޓީމް ތައްޔާރުވީމަ ފަނޑިޔާރު ކަހަރިގަނޑާ އެއްކޮށް މެޗް ފެށޭނެ. އެތެރޭގަ މިއޮތީ މަސްތޮޑި ޓައިޓަންސް. ކޮންބައެއްގެ އެތެރޭގަ އޮތީ؟ ބޭރުން ކޮންބައެއް؟ ހިނގާ ގޮވާލަމާ ދޯ. ޔޫއެން! ހާދަ އަޑުމަޑޭ. ސަޕޯޓަރުން ނުލާ މިރޭ އައިސް އުޅެނީ. މަސްތޮޑި ޓައިޓަންސް! ސަޅި ދޯ. މި މުބާރާތަކީ ނޫ ފަހި ބައިވަލާ 1435. މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. އަދި މި މުބާރާތުގެ އޮފިޝަލް ޑްރިންކަކީ ސްޓާ ޑްރިންކް، އެއީ ސައުތް ގޭޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން. މިއޮތީ ބޭރުން އަރާ ދެވަނަ ކުޅުންތެރިޔާތަ؟ ކޮބާ ކިހިނެއް މިވީ؟ އެއްކުޅުންތެރިޔާ ގޮވައިގެން މިދިޔައީ. 1-9. 5 މިނެޓް 35 ސެކުންތު ބާކީ. ޖާސީ ނަމްބަރު 1. ކޮބާ؟ އަތް ނުލެވޭ ކަމަށް ވަނީ. ޖާސީ، ކިހިނެއް ހަދާނެ ބާ؟ ދިޔަތަ؟ ނިންމާނީ ފަނޑިޔާރު. ފަނޑިޔާރު، ދެވުނުތަ ނުދެވޭތަ؟ ނުދެވޭ ކަމަށް ވަނީ. ނުދެވޭ ކަމަށް ވަނީ. ހިފެހެއްޓުނީ. 10-1. ވަގުތު 5 މިނެޓް 10 ސެކުންތު. މިއޮތީ އަނެއްކާ ޝަތުލާގަތީ. 11، އެތެރެ 11. މަސްއޮޑި ޓައިޓަންސް، ބޭރު ޔޫއެންއެފް 1. ވަގުތު ބާކީ 5 މިނެޓް 5 ސެކުންތު. މި މުބާރާތުގަ މިރޭ މި ކުޅެވުނީ މި މުބާރާތުގެ ތިން މެޗު. މިރޭ އަޅުގަނޑުމެންނަށް ފެށުން ތަންކޮޅެއް ލަސްކޮށްލަން ޖެހުނީ، 10 ގަޑި 30ގަ ފެށޭ ގޮތްވީ. ހަގީގަތުގަ ޓީވީއެމްގެ ވަރަށް ބޮޑަށް އެދިލެއްވުމަށް ޓީވީއެމުން އެދިލައްވަނީ، އެބޭފުޅުން ބޭނުންވަނީ މިފަހަރު ބައިބަލާ މުބާރާތުގެ ހުރިހާ މެޗެއް ލައިވްކޮށް ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް ގެނެސްދިނުމަށް ކަމަށް. އެހެންކަމުން އަޅުގަނޑުމެން 10 ގަޑި 30ން ފެށިގެން މެޗުތައް ފަށާ ގޮތަށް ހަމަޖައްސާފަ ވަނީ. ވީމާ، މެދުވެރިކޮށް ހުރިހާ ބޭފުޅުންނަށް މެޗުތައް ފެންނާނެ ގޮތް ހަދާ ދިނުމަށް ނިންމާފަ ވާތީ، ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ އެމްބީސީގެ ޓީވީއެމްއަށް އަޅުގަނޑުމެން ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މިއީ ޓީވީއެމުން ހަތަރު އަހަރު، ތިން އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު މި މުބާރާތް ގެނެސްދޭ ފަހަރު. ވަގުތު ބާކީ 4 މިނެޓް 16 ސިކުންތު. ޔޫއެންއެފް ބޭރުން 1 ޕޮއިންޓް، އެތެރޭގަ މަސްއޮޑި ޓައިޓަންސް 12 ޕޮއިންޓާ އެއްކޮށް. ކޮބާ؟ ގޮވައިގެން. 2-12. ވަގުތު ބާކީ 3 މިނެޓް 57 ސިކުންތު. މިއޮތީ އަރާ އަނެއްކާ ކުޅުންތެރިއެއް. ވަގުތު ބާކީ 3 މިނެޓް 49 ސިކުންތު. 2-11. އެތެރޭ މަސްއޮޑި ޓައިޓަންސް 11 ޕޮއިންޓާ ނުވަ ކުޅުންތެރިންނާ އެއްކޮށް. ބޭރުން 2 ޕޮއިންޓާ އެއްކޮށް އަށް ކުޅުންތެރިންނާ، 2 ޕޮއިންޓާ އަށް ކުޅުންތެރިންނާ އެކު ޔޫއެންއެފް. މިއޮތީ ދެ ނަންބަރުތައް މާ ބޮޑަށް، ދެ ނަންބަރު. ވަގުތު 3 މިނެޓް 22 ސިކުންތު. 3-10. ވަގުތު ބާކީ 3 މިނެޓް 9 ސިކުންތު. އެދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. 4-9. 3 މިނެޓް 7 ސިކުންތު ބާކީ. ހަތް ކުޅުންތެރިންނާ އެއްކޮށް މަސްއޮޑި ޓައިޓަންސް އެތެރޭގަ 9 ޕޮއިންޓާ އެއްކޮށް. ބޭރުން 10 ކުޅުންތެރިން އެބަ ތިބި ކުޅެން. 4 ޕޮއިންޓާ އެއްކޮށް ޔޫއެންއެފް. 12 ނަންބަރު އަރާ އެނބުރިލާފަ ދިޔައީ. މިހިރީ އެހެން ކުޅުންތެރިޔަކު އަރާ. ކިހިނެއް މި ހެދީ؟ ގޮވައިގެން މިދިޔައީ. އެއް ކުޅުންތެރިޔަކު ގޮވައިގެން 2 މިނެޓް 46 ސިކުންތު ބާކީ. ސްކޯއަކީ 8-5. ޓައިމް އައުޓެއް. މަސްއޮޑި ޓައިޓަންސުން މި ނެގީ 30 ސިކުންތުގެ ޓައިމް އައުޓެއް. ވަގުތު ބާކީ މިއުޅެނީ 2 މިނެޓް 46 ސިކުންތު. ސްކޯއަކީ އެތެރެން ކުޅެމުންދާ މަސްއޮޑި ޓައިޓަންސް 8 ޕޮއިންޓް، ބޭރުން ޔޫއެންއެފް 5 ޕޮއިންޓް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މި ސަރަހައްދުގެ މި މައިދާން ތެރޭގަ ފަލަސްތީނަށް އެހީވުމަށްޓަކާ ފަންޑު ފޮއްޓެއް ބެހެއްޓިފަވާނެ. މި ފޮއްޓަކީ ބައިބަލާ އެސޯސިއޭޝަނާ ދިވެހި ރެޑް ކްރެސެންޓް ގުޅިގެން ބެހެއްޓިފަވާ ފޮއްޓެއް. މި މެޗް ނިމުމާ އެކުވެސް ތި އެންމެ ބޭފުޅުންނަށް އެ ފޮއްޓަށް ތިބޭފުޅުންނަށް ވީ ވަރަކުން އެހީތެރިވުމަށް އަޅުގަނޑުމެން ދަންނަވާލަން. މި މުބާރާތަކީ ނޫ ފަހި ބައިބަލާ 135. މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. މި މުބާރާތުގެ އޮފިޝަލް ޑްރިންކަކީ ސައުތް ގޭޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ އީސްޓާ ޑްރިންކްސް. މި މުބާރާތުގަ މި މައިދާނުގަ ދިމާވެދާނެ އަނިޔާޔަކަށްޓަކާ، އެ އަނިޔާޔަކަށް ރެސްޕޮންސް ކުރުމަށްޓަކާ އެމަޖެންސީ ރެސްޕޮންސް ޓީމް އާދެ، ދިވެހި ރެޑް ކްރެސެންޓް ބައިބަލާ އެސޯސިއޭޝަނާ އެކު މި މައިދާނުގަ އޮތްކަން ފާހަގަކޮށް، ދިވެހި ރެޑް ކްރެސެންޓުން ބައިބަލާ އެސޯސިއޭޝަނާ ތިބާވާ ގާތްކަން ފާހަގަކޮށް، އެފަރާތަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލަން. މިއޮތީ ފެށިފަ ނުނިކުމެ އެދިޔައީ ކިތަކެއް؟ މިހެދީ ވަރަށް ނުބައި އެއްޗެއް. އެއް ކުޅުންތެރިޔަކު ގޮވައިގެން މިދިޔައީ ނުނިކުމެ އެނބުރިލާފަ ގޮސް މުޅި ޓީމް އެނބުރިފަ ފަހަތުން އަތްލާ. 6-7، 2 މިނެޓް 39 ސިކުންތު. ޔޫއެންއެފް 6، މަސްއޮޑި ޓައިޓަންސް 7. ވަގުތު ބާކީ 2 މިނެޓް 34 ސިކުންތު. ބާއްވަން އަންނަނީ، ބާއްވަން. އަހަ، އަތް ނުލެވޭ ކަމަށް ވަނީ. އަހަހާ، އެދިޔައީ ގޮވައިގެން އެ ކުޅުންތެރިޔާ ދިޔަ ގޮތަކީ ގޭމު ކިހިނެއް ވަނީ؟ ގޭމު އެނބުރެނީ 7-6. ޔޫއެންއެފް 7، މަސްއޮޑި ޓައިޓަންސް 6. ނިންމާލި. ގޭމު އެނބުރުމާ އެއްކޮށް މަސްއޮޑި ޓައިޓަންސުން ބޭނުންވަނީ މި ގޭމު ދޫކޮށްލުމަށް ފަހު އެމީހުންގެ ބޭރު ގޭމަށް ތައްޔާރުވުން. އަދި މިރޭ ގަދަ ހިފުމަކަށް އެއްވެސް މެޗެއް ނުދޭ. ތިން މެޗު ކުޅެވިގެން ދިޔައިރު އެއް މެޗު ދިޔަ ދޯ، އޯޕަނިން މެޗު. ދެން އަރާނީ މަސްއޮޑި ޓައިޓަންސް ބޭރުން. މަސްއޮޑި ޓައިޓަންސަށް އޮތް ފުރުސަތަކީ ބޭރުން ކުޅޭ ގޭމު ގެނެސް މި މެޗު ގަދަ ހިފުމަކަށް ގެންދިޔުން. ޔޫއެންއެފް މިއޮތީ އެއް ގޭމުގެ އެޑްވާންޓޭޖާ އެއްކޮށް މި އަރަނީ އެތެރެއަށް. ޔޫއެންއެފުން ސީދާ ދެ ގޭމުން މި މެޗު ގެންދިޔުމުގެ ފުރުސަތު އޮވޭ. ނުގެނެވޭނެ. މި މުބާރާތް ކުރިއަށްދާއިރު، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލަން ހަމަ ތަކުރާރުކޮށް، އަޅުގަނޑު މި ވާހަކަ ދަންނަވަން މި ޖެހެނީ، މިދިޔަ އަހަރު އަޅުގަނޑުމެންނަށް ވަރަށް ޝަކުވާ އައި ބައިބަލާ އެސޯސިއޭޝަނަށް، ބައިބަލާ މެޗުތައް އެކި ރަށްރަށުން ބައިބަލާ މެޗުތައް ބައްލަވަން ބޭނުންފުޅުވާ ބޭފުޅުން ވަރަށް ގިނައިން ޝަކުވާ އަޅުގަނޑުމެން އެސޯސިއޭޝަނަށް އައިކަމަށް ވަނީ، ބައިބަލާ މެޗުތައް ނުފެނިގެން، އެކި ގަޑިގަޑީގަ ލައިވް ކޮށްލާފަ ކެނޑިގެން ގޮސް، މިކަހަލަ މައްސަލަތަކެއް އައިސް. އެހެން ނަމަވެސް، މިފަހަރު އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދިނުމަށްޓަކާ ޓެލެވިޒަން މޯލްޑިވްސް، ޓީވީއެމުން އިސްނަގާގެން މިވަނީ، ޓީވީއެމުން މިފަހަރު ބައިބަލާ މުބާރާތުގެ ހުރިހާ މެޗެއް ޓީވީން ލައިވްކޮށް ގެނެސްދޭ ގޮތަށް މިވަނީ ނިންމާފަ. ވީމާ އެކަމަށްޓަކާ އެ އަތޮޅުތަކުގަ ތިއްބެވި ބައިބަލާ ކުރާ އެންމެހާ ފަރާތްތަކުގެ ނަމުގަ އަދި އަޅުގަނޑުމެން ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ އަދިވެސް އެއްފަހަރު އެމްބީސީގެ ޓީވީއެމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެތެރެއަށް އަރަން މިހާރު ތައްޔާރު މިވަނީ ޔޫއެންއެފް. އެއީ އެއް ގޭމްގެ އެޑްވާންޓޭޖަކާ އެއްކޮށް. ބޭރުން އަރަން ތައްޔާރަށް މިއޮތީ މަސްއޮޑި ޓައިޓަންސް. އެއީ މި ގޭމް ގެންގޮސް ގަދަ ހިފުމަކަށް މި މެޗް ގެންދިޔުމަށްޓަކާ. މާދަމާ ރޭ އަޅުގަނޑު މި މުބާރާތުގެ ކުޅުން ފެށުމަށް ހަމަޖެހިފަ ވަނީ މާދަމާ ރޭ 8:30ގަ. މާދަމާ ރޭ އަޅުގަނޑު މިވަނީ އަށް މެޗް ކުޅުމަށް ޝެޑިއުލް ކޮށްފަ. ވީމާ ހުރިހާ ޓީމްތަކުން ވެސް 8:30ގަ މެޗްތައް ފެށޭނެކަން ހުރިހާ ޓީމްތަކުގެ މައުލޫމާތުތަކާ ދަންނަވާލަން. ނޫފަހި ބައިބަލާ 1435ގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. އަދި މި މުބާރާތުގެ އޮފިޝަލް ޑްރިންކަކީ އީސްޓާ ޑްރިންކްސް. އެތެރޭގަ މިހާރު މިއޮތީ މިދިޔަ އަހަރުގެ ޗެމްޕިއަން ޔޫއެން ފްރެންޑްސްގެ ޓީމެއް ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ، ޔޫއެންއެފް. ބޭރުން މަސްއޮޑި ޓައިޓަންސް ބޭރުން އަރަން ތައްޔާރަށް. ކުޑަކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ މި މެޗް ފެށިގެން ދާނެ. މި މެޗުގެ ދެވަނަ ގޭމް. އެއް ގޭމް މިވަނީ ޔޫއެންއެފް. ދެވަނަ ގޭމަށް މިއައީ މަސްއޮޑި ޓައިޓަންސް ބޭރުން މި މެޗު، މި ގޭމް ގެންގޮސް މި މެޗު ގަދަ ހިފުމަކަށް ގެންދިޔުމަށްޓަކާ. ގެރެންޓީ ދޯ؟ ނުވާނެ. ޔޫއެންއެފުން ބުނަނީ މި މެޗު ސީދާ ދެ ގޭމުން ގެންދާނަމޭ. މަސްއޮޑި ޓައިޓަންސް ބުނަނީ މި ގޭމު މޮޅުވެ ގަދަ ހިފުމަކަށް މި މެޗު ގެންދާނަމޭ. އިނގިދާނެތާ؟ މިހާރު ކުޅެވެމުން މިދަނީ މި މުބާރާތުގެ މިރޭގެ އެންމެ ފަހު މެޗް. މުބާރާތުގެ ތިންވަނަ މެޗް. އަދިވެސް ބޭރުން އަރާ ޓީމް އެއްކޮށް ތައްޔާރު ނުވާތީ ކުޑަކުޑަ ލަސްވުމެއް މި އަންނަނީ. މި މުބާރާތަކީ ބައިބަލާ އެސޯސިއޭޝަން ވުޖޫދަށް އައުމަށް ފަހު، ބައިބަލާ އެސޯސިއޭޝަންގެ ބެލުމުގެ ދަށުން ބޭއްވޭ ފަސްވަނަ މުބާރާތް. ޔޫއެންއެފުން ދެން އަޅުގަނޑަށް އަޑު އިވުނީމަ ދަންނަވާލާނަން. ޔޫއެންއެފުން އެތެރެ ޓީމު ބުނަނީ އެމީހުންނަށް އެންމެ ޕޮއިންޓެއް ވެސް ނުދީ މި ގޭމް ގެންދާރޯ ބޭނުންވަނީ. މަސްއޮޑި ޓައިޓަންސުން ބުނަނީ މުޅި ޓީމު ހުސްކޮށްލާގެން ގަދަ ހިފުމަކަށް ގެންދާނަމޯ މި ގޭމް. ޔޫއެން! މަސްއޮޑި ޓައިޓަންސް! ހިނގިދާނެތާ. ރަނގަޅު. އަރަން މިހާރު ތައްޔާރުވީ. ކުޑަ ވަގުތުކޮޅެއް ނަގާނެ މިކަހަލަ ކަންތައްތަކަށް. މިހާރު ތައްޔާރަށް އޮތީ. އެތެރޭގަ ދިޔަ ކުޅުންތެރިންނާ އެއްކޮށް ޔޫއެންއެފް އެއް ގޭމްގެ އެޑްވާންޓޭޖް އޮބޮތް. އެހެން ނަމަވެސް މަސްއޮޑި ޓައިޓަންސް ބޭރުން މި އެރީ މި ގޭމް ގެންގޮސް ގަދަ ހިފުމަކަށް މި މެޗު ގެންދިޔުމަށްޓަކާ. އެއް ނަންބަރު އަރާ އެނބުރިލާ ފައިބައިގެން ދިޔައީ. ބޮޑު ކުޅުންތެރިއެއް މީ މަސްއޮޑި ޓައިޓަންސްގެ. މީ އަސްލު މަސްއޮޑި ދޯ. ޖާޒީ ނަންބަރު 15. އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ. ހަތަރެއް. މިއޮތީ އަތުލައިގެން. 11-0. ޔޫއެންއެފް 11. މިއޮތީ ޖާޒީ ނަންބަރު 7 އަރާ. އަހާ، އަތުލައިގެން. ވަގުތު ބާކީ 5 މިނެޓް 13 ސެކުންޑް. ބޮޑު ކުޅުންތެރިޔާ، ވައްޓާލާނެ ކަންނެތެ ތިއޮތީ. ކަށިގަނޑު ފުމެފިޔޭ. މިއޮތީ ބޮޑު ކުޅުންތެރިޔާ ހިފަހައްޓާފަ. 13-0، 4 މިނެޓް 51 ސެކުންތު ބާކީ. ބާކީ މަސްއޮޑި ޓައިޓަންސްގެ ހަތް ކުޅުންތެރި. 4 މިނެޓް 48 ސެކުންތު. އަރާލާފަ ފައިބައިގެން ދިޔައީ. ޖާޒީ ނަންބަރު 4 އަރާނެ. ކޮބާ؟ ހައެއް. މިއޮތީ 6 ނަންބަރު. އެނބުރިލާފަ ދިޔައީ. ވަގުތު ބާކީ 4 މިނެޓް 26 ސެކުންޑް. އެތެރެން ބުނަނީ ބޭރު ކަމަށް. ބާކީ ހަތް ކުޅުންތެރިން އެބަތިބި މަސްއޮޑި ޓައިޓަންސްގެ އެތެރޭގަ 13 ޕޮއިންޓަށް 10 ކުޅުންތެރިންނާ އެއްކޮށް. އަދި ހަމަ އެތެރެ ޓީމް ބުނި ގޮތަށް އެންމެ ޕޮއިންޓެއް ވެސް ނުދޭ. އެނބުރިލާފަ ފައިބައިގެން ދިޔަ. މިއޮތީ އަރާ ޖާޒީ ނަންބަރު 4. ކޮބާ؟ އަތުލައިގަތީ. 14-0އަށް. ވަގުތު 3 މިނެޓް 34 ސެކުންޑް. ފަސްޓް އެއިޑަށް ބޭނުން ވެއްޖިއްޔާ، ފަނޑިޔާރުންގެ އިޝާރާތާ އެއްކޮށް، ޓީމްގެ ފަސްޓް އެއިޑް ވެސް އަދި ރެޑް ކްރެސެންޓް ވެސް އޮތީ ތައްޔާރަށް. ބޭނުމެއް ނުވޭ. މިއެރީ ޖާޒީ ނަންބަރު 12. މަސްއޮޑި ޓައިޓަންސްގެ ޖާޒީ ނަންބަރު 12. ޔޫއެންއެފް އަދި ހަމަ އެންމެ ޕޮއިންޓެއް ވެސް ނުދީ، 14 ޕޮއިންޓާ އެއްކޮށް އެތެރޭގަ. ބާކީ މަސްއޮޑި ޓައިޓަންސްގެ ހަ ކުޅުންތެރިން. ވަގުތު 3 މިނެޓް 12 ސެކުންޑް. ކޮބާ؟ ބާކީ 3 މިނެޓް އަދި ވެސް ޔޫއެންއެފްގެ ނުބައިނުވޭ. ޖާޒީ ނަންބަރު 4. އެއޮތީ ހިފަހައްޓާ. ބާކީ ފަސް ކުޅުންތެރިން މަސްއޮޑި ޓައިޓަންސްގެ މި ތިބީ އެތެރޭގަ ހަމަ 10 ކުޅުންތެރިންނާ އެއްކޮށް 15 ޕޮއިންޓާ އެއްކޮށް ޔޫއެންއެފް. ވަގުތު ބާކީ 2 މިނެޓް 36 ސިކުންތު. ޖާޒީ ނަމްބަރު 9. ވަގުތު ބާކީ 2 މިނެޓް 20 ސިކުންތު. އަތް ނުދެވޭ ކަމަށް ވާނެ. ވަގުތު ބާކީ 1 މިނެޓް 57 ސިކުންތު. އެތެރޭގަ 15 ޕޮއިންޓާ 10 ކުޅުންތެރިންނާ އެއްކޮށް ޔޫއެންއެފް. ބޭރުން ކުޅެން ބާކީ ފަސް ކުޅުންތެރިން މިތިބީ މަސްއޮޑި ޓައިޓަންސްގެ. އަދި އެންމެ ޕޮއިންޓެއް ވެސް ނުލިބޭ. މިއޮތީ އަތުލައިގެން. ބާކީ ހަތަރު ކުޅުންތެރިން 16 ޕޮއިންޓް. އެތެރެއިން ޔޫއެންއެފް 16 ޕޮއިންޓް، ބާކީ މަސްއޮޑި ޓައިޓަންސްގެ ހަތަރު ކުޅުންތެރިން. ވަގުތު ބާކީ 1 މިނެޓް 37 ސިކުންތު. މިހާރު މިވަނީ އެތެރެ ގޭމުގަ ޔޫއެންއެފްއަށް ލިބޭ 30 ސިކުންތުގެ ޓައިމް އައުޓް ނަގާފަ. މި މުބާރާތަކީ ނޫފަހި ބައިބަލާ 1435. މި މުބާރާތުގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. މި މުބާރާތުގެ އޮފިޝަލް ޑްރިންކް ސްޕޮންސަރކޮށްފަ ވަނީ ސައުތް ގޭޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އީސްޓާ ޑްރިންކްސް. މި މުބާރާތަކީ ބައިބަލާ އެސޯސިއޭޝަން ވުޖޫދަށް އައިސް، އެސޯސިއޭޝަންގެ ބެލުމުގެ ދަށުން ބޭއްވޭ ފަސްވަނަ މުބާރާތް. އަދި މި މުބާރާތް، މިއަހަރުގެ މުބާރާތަކީ ތިން އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު ޓީވީއެމް، އެމްބީސީގެ ޓީވީއެމުން ލައިވްކޮށް ގެނެސްދޭ މުބާރާތެއް. ޓީވީއެމްގެ މި އަހަރުގެ މަޤްޞަދަކީ އެބޭފުޅުން މި މުބާރާތުގެ އެންމެ މެޗެއްވެސް ވައްޓާ ނުލާ، ހުރިހާ މެޗެއްވެސް ޓީވީއެމް މެދުވެރިކޮށް ބެލުންތެރިންނަށް ލައިވްކޮށް ހުރިހާ މެޗެއް ގެނެސްދިނުން. އެކަމަށްޓަކާ އެމްބީސީގެ ޓީވީއެމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ ދަންނަވަން. މިއޮތީ ބޭރުން އަރާ މަސްއޮޑި ޓައިޓަންސްގެ 6 ނަންބަރު. ވަގުތު ބާކީ 1 މިނެޓް 27 ސިކުންތު. އަދި މަސްއޮޑި ޓައިޓަންސްއަކަށް އެންމެ ޕޮއިންޓެއް ވެސް ނުލިބޭ. ކުޅެން ބާކީ މިތިބީ ހަތަރު ކުޅުންތެރިން، ތިން ކުޅުންތެރިން. ބާކީ ތިން ކުޅުންތެރިންނަށްވީ. އިންޖަރީ ކުޅުންތެރިޔާ ފޭބި. ވަގުތު ބާކީ 1 މިނެޓް 16. ބާކީ ދެ ކުޅުންތެރިން. 1 މިނެޓް 3 ސިކުންތު ބާކީ. 18-0. ބާކީ މަސްއޮޑި ޓައިޓަންސްގެ ދެ ކުޅުންތެރިން. ވަގުތު 53 ސިކުންތު. ބާކީ މިތިބީ ދެ ކުޅުންތެރިން. ވަގުތު މިއުޅެނީ 37 ސިކުންތު ބާކީ. 18-0. ކުޅެން މިތިބީ ބާކީ މަސްއޮޑި ޓައިޓަންސްގެ ދެ ކުޅުންތެރިން. އެއް ކުޅުންތެރިޔަކު ނުފައިބަނީސް އަނެއް ކުޅުންތެރިޔަކު އެރުމުގެ ސަބަބުން ނޫ ކާޑެއް. މި ކާޑާ އެއްކޮށް އިދިކޮޅު ޓީމަށް ޕޮއިންޓެއް ލިބޭނެ. 19-0. އެތެރޭގަ ޔޫއެންއެފް. އަތް ނުދެވޭ ކަމަށް ވަނީ. ބާކީ 11 ސިކުންތު. ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް. ކޮބާ؟ ސީދާ ދެ ގޭމުން މި މެޗުން މި މޮޅުވީ ޔޫއެންއެފް. ހުރިހާ ޓީމްތަކުގެ މައުލޫމާތަށްޓަކާ އަދި ކުޅި ބައްލަވާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މާދަމާ ރޭ މުބާރާތުގެ މެޗުތައް ފެށުމަށް އަޅުގަނޑުމެން ހަމަޖައްސާފަ މި ވަނީ 8:30ގަ. މާދަމާ ރޭ މުބާރާތުގެ އަށް މެޗް ކުޅުމަށް ހަމަޖެހިފައިވޭ. އެންމެހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. މިރޭގެ މެޗުތައް މިހާ ހިސާބުން ނިމުމާއެއްކޮށް، މިރޭގެ މި މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް އަބްދުﷲ މަސީހް މުޙައްމަދު މި ވަނީ ގާޒާ ފަންޑަށް އެހީވުމަށްޓަކާ އިސް ނަންގަވާފަ. އެހެންކަމުން މި ވަގުތުކޮޅަކީ އެމަނިކުފާނު ގާޒާގެ ފަލަސްތީނު ރައްޔިތުންނަށް އެހީވުމަށްޓަކާ ބެހެއްޓިފައިވާ ފޮއްޓަށް އެހީވުމަށް ހުސްކޮށްލެވޭ ވަގުތުކޮޅެއް. އެކަމުގަ ބައިވެރިވުމަށް ބޭނުންވާ އެންމެހާ ބޭފުޅުންނަށް މިކަމުގެ ފުރުސަތު އޮތް ވާހަކަ ދަންނަވާލަން. މި ފޮއްޓަށް އެހީވުމަށްޓަކާ، ގާޒާގެ ރައްޔިތުންނަށް އެހީވުމަށްޓަކާ. މި މުބާރާތުގެ މިރޭގެ މެޗުތައް ޝަރަފްވެރިކޮށްދެވުމަށްޓަކާ ވަރަށް ބުރަކޮށް އުޅުއްވަމުން ވެސް ދައުލަތުގެ ތިން ބާރުގެ ތެރެއިން އެއްބާރު ރައްޔިތު މަޖިލީހުގެ ރައީސް އަބްދުﷲ މަސީހް މުޙައްމަދު ވަޑައިގެންދެއްވި ކަމަށްޓަކާ ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް އެމަނިކުފާނަށް ދަންނަވަން. ނިމިގެން ދިޔަ މެޗްގެ މޭން އޮފް ދަ މެޗަށް އިނާމް ދިނުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވާލަން ބައިބަލާ އެސޯސިއޭޝަންގެ ރައީސް އަދި ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަސްޢަދުގެ އަރިހުން. ނިމިދިޔަ މެޗްގެ މޭން އޮފް ދަ މެޗަށް ހޮވިފަ މިވަނީ ޔޫއެންއެފްގެ ޖާޒީ ނަމްބަރު 15 އިބްރާހިމް ޝިހާބް. އެސްޓީއޯގެ ފަރާތުން ހުށަހަޅާފައިވާ ހަނދާނީ ލިޔުން އަދި މަރުޙަބާ ޔޫއެންއެފް. ޔޫއެންއެފުން އެތެރެ ޓީމް ބުނި ގޮތަށް ހަމަ އެންމެ ޕޮއިންޓެއް ވެސް ނުދީ އެ ގޭމް މި ގެންދިޔައީ. އާދެ. ހުރިހާ ޓީމްތައް އަދި ކުޅިބައްލަވާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މާދަމާ ރޭ 8:30ގަ ފެށިގެން ކުޅެވޭނެ އަށް މެޗު.